ఫ్రెండ్స్, మన ఎలాన్ మస్క్ అంకులు మనుషులు సావకుండా ఉండడానికి ఒక టెక్నాలజీ చేస్తున్నాడంట. అయితే ఆల్రెడీ టెక్నాలజీని ఏదో షెడ్ లో చేసేసాడంట. ఇప్పటికే ఏఐ అని తీసుకొని వచ్చి మన ఫోటో ఒకటి ఉంటే చాలు నవ్వడం ఏడడం కోకడం అన్ని చేసేయచ్చు అని చెప్పి అదేదో తీసుకొచ్చి మన మొహాన్ని కొట్టేది. ఇప్పుడు ఈయన వచ్చి మీకు సావే లేకుండా చేస్తాను అంటున్నాడు. దానికి మస్క్ అంకుల్ ఆల్రెడీ టెక్నాలజీని క్రియేట్ చేస్తాడంట. దాని నేమే న్యూరాలింక్. దాని టెక్నికాలిటీస్ ఏవో చెప్పాడు. అదేంటంటే 3072 ఎలక్ట్రోడ్స్ తో దీన్ని తయారు చేశాడంట. అయితే ఇది ఒక చిప్. నిజానికి చిప్ ని తీసుకుని వెళ్ళి మన బ్రెయిన్ లో ఇంప్లాంట్ చేస్తాడంట. అయితే మంచి స్పెషలిస్టులు డాక్టర్లు వచ్చి చిప్ మన నెత్తి మీద ఏం బెటర్. ఇది చేయడానికి వాళ్ళకంటే ఎంతో టాలెంట్ ఉన్న రోబోట్స్ ఉన్నాయంట. ఆ రోబోట్స్ అన్ని సాయశక్తిలో కష్టపడి ఆ చిప్ ని తీసుకొని మన నెత్తిలో దూచేస్తాయి. ఇది మన బ్రెయిన్ ని న్యూరాన్స్ ని బాగా స్టడీ చేసి వాటన్నిటికి బాగా అలవాటు పడుతూ ఉంటది. ఇంకా మన బాడీ ఏదో టైంలో పని చేయకుండా ఆగిపోద్ది కదా, అదే పోయినప్పుడు ఈ చిప్ ని తీసి అది యాక్టివేట్ చేస్తారు. ఆ చిప్ కి వైఫై కనెక్షన్ లాగా అన్ని కనెక్షన్స్ ఆల్రెడీ ఇచ్చేస్తారు. రోబోటిక్ ఆర్మ్స్ మషిన్స్ అన్ని ఉంటాయి. వాటన్నిటి చేత ఇది పని చేయించగలదు. దీన్ని ఆల్రెడీ పందుల మీద కోతుల మీద ట్రై చేస్తున్నారంట. రిజల్ట్స్ బాగానే వస్తున్నాయంటలేండి. కంప్లీట్ గా సక్సెస్ అవ్వగానే ఆ తర్వాత మనుషుల మీద కూడా ట్రై చేస్తారంట. ఏందో ఇలా బాధ ఏం అర్థం కాదు. వీళ్ళు అభివృద్ధి చేస్తున్నారో లేకపోతే మొత్తం అందరినీ కలిపి ఒకేసారి బొక్కెట్టేస్తారో అర్థం కాదు. అయితే ఫ్రెండ్స్, ఇండియాలో చాలా పెద్ద పెద్ద ఇండస్ట్రీలు ఉన్నాయి. చిన్న చిన్నవి కాదు. ఈ బ్యాంకింగ్, ఎనర్జీ, డబ్బు బాగా ఇన్వాల్వ్ అయ్యే పెద్ద పెద్ద సెక్టార్స్ ఉన్నాయి కదా. వాటిలో 4th పొజిషన్ లో ఏముందో తెలుసా? పెళ్లి. ఇండియాలోనే అది 4వ అతి పెద్ద లార్జెస్ట్ ఇండస్ట్రీ అంట. మూవీస్, రైల్వేస్ ఇవి కూడా కాదు. పెళ్లి. ఎవడు పెళ్లి అంటున్నావంటే ఇండియాలో అన్ని పెళ్లిలు జరుగుతాయని చెప్తున్నా. లాస్ట్ ఇయర్ లోనే ఇండియాలో ఎన్ని పెళ్లిళ్ళు అయ్యాయి తెలుసా? ఎన్ని వేల పెళ్లిళ్ళు అయ్యి ఉంటాయో ఎక్స్పెక్ట్ చేయండి. మొత్తం 32 లక్షల పెళ్లిళ్ళు అయ్యాయంట. ఒక్కగా ఇండియాలో ఉన్న జనాలకి అది పెద్ద విషయం ఏంటని అంటారంటే ఓకే, నేను ఒప్పుకుంటానులేండి. అయితే లాస్ట్ ఇయర్ దీనిలో డబ్బు ఎంత ఇన్వాల్వ్ అయిందో తెలుసా? మొత్తం 3.7 లక్షల కోట్ల రూపాయలు. కొన్ని రాష్ట్రాల బడ్జెట్ కూడా అంత ఉండదనుకుంటా. పెళ్లికే ఇంత ఖర్చు అయింది. మేబీ ఇందులో సగం అంబానీ ఫ్యామిలీ వాళ్ళ పెళ్లికే అయి ఉంటాయి. ఓకే, అన్ని లక్షల కోట్ల పెళ్లిళ్ళు ఏడ ఖర్చు అవుతాయంటే ఈ పెళ్లి ఇండస్ట్రీలోనే రకరకాల ఇండస్ట్రీలు వస్తాయి. గిఫ్ట్స్ అమ్మే వాళ్ళని, డెకరేషన్ చేసే వాళ్ళని, షామియానాలు, ఫుడ్లు, పెళ్లిళ్ళు బట్టలని, హనీమూన్లని, పెద్ద పెళ్లి అయితే వాళ్ళ రూమ్స్ అని ఈ మధ్య సగం ఫోటోషూట్లుగా పెడుతున్నారు. అండ్ మనం ఇండియాలో చూసుకుంటే దాదాపు జరిగేవన్నీ అరేంజ్డ్ మ్యారేజ్లు. అబౌవ్ 95% దాకా అరేంజ్డ్ మ్యారేజ్లు అవుతాయంట ఇండియాలో. అంటే లవ్ మ్యారేజ్ చేసుకుని పెళ్లి చేసుకునే వాళ్ళు కూడా ఇండియాలో ఉన్నారైతే సాహసం అనే చెప్పాలి. అయితే ఫ్రెండ్స్, మొన్నే చంద్రయాన్ దుమ్మను పోయింది ఆకాశంలో చూసుంటారు కదా. అయితే దాని పార్ట్ ఒకటి ఆస్ట్రేలియాలోని ఒక బీచ్ లో పడిందంట. న్యూస్ లో కూడా ఈ మధ్య బాగా ఎక్కువగా చూపిస్తున్నారు. అక్కడ అంటిస్తే ఇక్కడ వచ్చి ఎలా పడిందో అంటే అందరికీ తెలిసిందే కదా. రాకెట్ అంటే రాకెట్ డైరెక్ట్ గా అలా చంద్రమామకి వెళ్ళిపోదు. అది పైకి వెళ్ళే కొద్దీ దాని సైడ్ లో చిన్న చిన్న రాకెట్లు ఉన్నాయి కదా, అవన్నీ విడిపోతూ ఉంటాయి. ఒక్కో స్టేజ్ లో ఒక మొక్క ఊడిపోతా ఉంటుంది. ఫస్ట్ స్టేజ్ లో ఊడిపోయే మొక్కను మాత్రం తీసుకొని వచ్చి సముద్రంలో పడేస్తారు. అయితే మన పక్కనే బీచ్ పెట్టుకుని ఆస్ట్రేలియా బీచ్ కి ఎందుకు పంపించారంటే ఎవరు పంపించలేదు. చాలా మంది అలా అనుకుంటున్నారు అంతే. అలా ఒక మొక్క ఎక్కడ తెలియకుండా సడన్ గా ప్రత్యక్షం అయిపోయేటప్పటికి దాంతో పాటు ప్రపంచమంతా తెలుసు ఈ మధ్య చంద్రయాన్ 3 కూడా అయిందని. అందుకే కొన్ని న్యూస్ ఛానల్ కూడా ఓవర్ యాక్షన్ ఎక్కువ చేస్తూ సోషల్ మీడియాలో కూడా ఇదే గోల్ అయిపోయింది. అదిగో దాని మొక్క వచ్చి ఆస్ట్రేలియా పడింది అని చూపిస్తున్నారు. నిజానికి అది నిజంగానే ఒక రాకెట్ పార్టే. అలాగనే అది దీనిది అని ఏం లేదు. ఎందుకంటే సముద్రంలోకి చాలా కొట్టుకుంటూ వస్తాయి. ఎలా అంటే సముద్రం లోపల పోయి చూస్తే అర్థమైంది. అక్కడ లేనిపోని చెత్త అంతా అందులోనే ఉంటుంది. ఎక్కడ లేని మషిన్ పార్ట్స్ అన్ని అక్కడే దొరుకుతాయి. లోపల పెద్ద మ్యానుఫాక్చరింగ్ కంపెనీ పెట్టేయచ్చు. అన్ని పార్ట్లు ఉంటాయి ఆడ. ఇంకో పక్క నీమో పాయింట్ గురించి అందరికీ తెలుసు కదా. రాకెట్స్ ని పైకి పంపించాక చాలా దేశాల వాళ్ళు వాళ్ళ రాకెట్ మొక్కల్ని, విడిపోయిన మొక్కల్ని సముద్రంలోకి ఇలా నీమో పాయింట్ లోకి పడేస్తూ ఉంటారు. పడ్డాక అప్పుడప్పుడు కొట్టుకుంటూ ఎక్కడెక్కడికో ఎన్నో దేశాలకు పోతూ ఉంటాయి. రీసెంట్ గా చంద్రయాన్ 3 కదా ఎక్కువ ఫేమస్ అయింది. సో అది ఖచ్చితంగా దాని మొక్క అని అందరూ అనుకుంటున్నారు అంతే. దీని మీద ఇస్రో చీఫ్ కూడా కామెంట్ చేశారు. ఓకే, ఆ మొక్క చూడడానికి రాకెట్ మొక్కలాగే ఉంది కానీ అది మన చంద్రయాన్ 3 అని కన్ఫర్మ్ గా చెప్పలేము. నిజానికి ఆ మొక్కను క్లియర్ గా చూస్తే ఎవరికైనా అర్థం అయిపోద్ది. దాని మీద అంత ఆల్కి ఫామ్ అయి ఉంది. 1 వీక్ లోనే అంత రేంజ్ లో అయితే ఫామ్ అవ్వదు కదా. మీరేమంటారు? కామెంట్స్ చెప్పండి. ఫ్రెండ్స్, నింజా అనగానే మనకు గుర్తొచ్చేది జపాన్. అక్కడే నింజాలకి ట్రైనింగ్ కూడా చాలా ఇస్తూ ఉంటారు. ఇంకా సగం సినిమాలన్నీ జపాన్ వాళ్ళ దగ్గర నుంచి నింజా సినిమాలే వస్తాయి. అయితే ప్రజెంట్ కూడా నింజా ట్రైనింగ్ అక్కడ ఎక్కువ ఇస్తూ ఉంటారు. ఇప్పుడు కూడా వాళ్ళు నింజాలు ఏం చేస్తుంటారో నాకు తెలియదు. అప్పట్లో అంటే రాజుల కింద ఉండి బాగా ట్రైనింగ్ తీసుకుని వాళ్ళని వేసేయడానికి ఉండేవాళ్ళు. అయితే ఇప్పుడు ఏం చేస్తున్నారో తెలియదు. కానీ చాలా మంది ఇప్పుడు దొంగతనాలు చేస్తున్నారు అంటారు. అయితే లాస్ట్ 8 ఏళ్లుగా జపాన్ లోని ఒసాకా అనే సిటీలో నైట్ అవగానే ఒక నింజా ప్రత్యక్షం అయ్యి ఏదో ఒక ఇంట్లోకి పోయి ఆ ఇంట్లో ఉన్న బంగారం, డబ్బులు, కాస్ట్లీ వస్తువులు ఏది దొరికితే ఆ జోబులు వేసుకుని చాకచక్యంగా తప్పించుకుని ఎవరికి తెలియకుండా పారిపోతూ ఉన్నాడంట. చాలా ఎంతో ఎక్స్పీరియన్స్ ఉన్న నింజాలాగా పారిపోతూ ఉన్నాడంట. 8 ఏళ్ల నుంచి తప్పించుకుంటూ పోతున్నాడంటే ఎంత స్కిల్ అర్థం చేసుకోవాలి. పోలీసులు కూడా పాపం నైట్ నిద్ర ఆహారాలు వదిలేసి ఈ నింజా వెనక తెగదిగారు. కానీ అస్సలు పట్టుకోలేకపోయారు. అప్పటికే మనోడు 254 పైగా దొంగతనాలు చేసి జపాన్ లో అన్ని రికార్డులు సృష్టిస్తూ ఉన్నాడు. అయితే ఒక రోజు అలాగే ఒక ఇంట్లోకి వెళ్లి దొంగతనం చేసి తన టెక్నికల్ స్కిల్స్ అన్ని ఉపయోగించి ఎవ్వరికి చిక్కకుండా వెళ్తూ ఉన్నాడు. అయితే ఆ దొంగతనంలో యాజ్ యూజువల్ గానే డబ్బులు కొట్టేసి జోబులో పెట్టుకుని ఇంటికి వెళ్ళిపోయాడు. అయితే నెక్స్ట్ రోజు పొద్దున్నే పోలీసు వచ్చి ఆయన
పట్టుకుని వెళ్ళిపోయారు. అదేంటో ఏమైందో అంటే ఆయన చాలా చాకచక్యంగానే వెళ్ళాడు కానీ మొహానికి మాస్క్ పెట్టుకోవడం మర్చిపోయాడు. అంటే రోజు నైట్ అవగానే డ్రెస్ వేసుకుని పోతూ ఉన్నాడు కదా యూనిఫామ్ లాగా, ఆ నింజా యూనిఫామ్. సో మనం అప్పుడప్పుడు రోజు చేసే పనుల్లో చిన్న మర్చిపోతాం. ఈయన కూడా మాస్క్ పెట్టుకోవడం మర్చిపోయాడు. అయితే అన్నిటికంటే అద్భుతమైన విషయం ఏంటంటే ఆ నింజా ఏజ్ ఎంతో తెలుసా? 74 ఏళ్ళు. ఆ నింజా తాత అదే సిటీలో ఉంటాడు. ఎంతో గౌరవమైన వ్యక్తి అంట. పొద్దున అవగానే అందరినీ పలకరిస్తూ హ్యాపీగా ఊళ్ళో పడి తిరుగుతూ ఉంటాడు. నైట్ అవగానే నింజా వేషం వేసుకుని ఇలాంటి పనులు చేస్తూ ఉంటాడు. ఎంత నింజా అయినా 74 ఏళ్ల వ్యక్తికి అంత ఊపు యాడ్ నుంచి వచ్చిందో. మనం కూడా నింజాలు అవుదాం. ఫ్రెండ్స్, మన ప్రపంచంలోని అత్యంత దారుణమైన ఏడాది ఏది? ఏడాది సంవత్సరం ఇప్పటిదాకా అయిన అన్ని ఏళ్లలో. అంటే మన పర్సనల్ లైఫ్ గురించి కాదు, అన్ని దేశాలకి ప్రపంచంలో చెప్పుకోవాలంటే అందరూ మన లాక్డౌన్ టైంనే చెప్తూ ఉంటారు ఆ ఏడాది అని. కానీ హిస్టరీలో ఇంతకంటే దారుణంగా ప్రపంచాన్ని ఊపేసిన ఒక ఏడాది ఉంది తెలుసా? అందులో ఒక ఏడాది 536వ ఏడాది. ఏటైందో అంటే ఆ టైంలో ఐస్లాండ్ లో ఒక పెద్ద అగ్నిపర్వతం ఉంది. అది పేలిన పేలుడు మామూలు పేలుడు కాదంట. దాని నుంచి వచ్చిన దుమ్ము ధూళి పొగ దాదాపు ఒక ఏడాది దాకా సూర్యుడు అనేది భూమి మీద కనిపించకుండా చేసిందంట. ప్రజెంట్ నా సిచ్యువేషన్ కూడా అదే. ఈ వర్షం దెబ్బకి సూర్యుడు ఏడ కనిపించలే. ఓకే, అప్పుడైతే మామూలు నిజంగానే పొగ దుమ్ము అనుకోండి. యూరోప్ పక్కనే ఉన్న మిడిల్ ఈస్ట్ అలాగే కొన్ని మన సైడ్ ఏషియన్ దేశాలు కూడా దుమ్ము పొగ అయిపోయాయంట. దాని వల్ల ఏమైందంటే పంటలు పండకుండా అయిపోయాయి. సూర్యుడు వెళ్తూ లేదు. అప్పటిదాకా ఉన్న పంటలు నాశనం అయిపోయి కొత్తవి కూడా లేవు. అది పేలినప్పుడు సగం మంది ఆకలితోనే పోయాయంట ప్రపంచ జనాభాలో. ఫ్రెండ్స్, మీరు ఎప్పుడైనా ట్రైన్ లో ఇసుక పోయడం చూసారా? గూడ్స్ ట్రైన్ లో ఇసుక ఎత్తకపోవడం కాదు, ట్రైన్ లోపల ఇసుక పోసారు పెట్రోల్ పోసినట్టు. మేబీ కొంతమందికి తెలిసే ఉంటుంది. మేబీ ఇలా ఎందుకు చేస్తారంటే వర్షాకాలం చెప్పేది ఏముంది, మొత్తం బోధ అయిపోయింది కదా. ఇలాగే పట్టాలు కూడా బాగా తడిగా కొన్నిసార్లు జగటగా అయిపోద్ది. దానివల్ల ట్రైన్ కొంచెం హైట్ గా ఏమైనా వెళ్ళేటప్పుడు ఆ సిచ్యువేషన్ లో ఆ వీల్స్ అక్కడే గ్రౌండ్ గా దిగేసి స్లిప్ అయిపోతూ ఉంటాయి. దీనికోసమే పొడి మట్టిని ట్రైన్ లో పెట్టుకొని ఉంటారు. వీల్ స్లిప్ అవుతుంది అని తెలియగానే మాన్యువల్ గా కొన్నిసార్లు ఆటోమేటిక్ గా కూడా దాన్ని ఆన్ చేసి ఆ పట్టాల మీద వీల్ ముందు ఇసుక పడేలా చూస్తారు. కొన్నిసార్లు సడన్ గా బ్రేక్ వేసేటప్పుడు కూడా ఎక్కువ ఇసుక పోసేసి ఆపడానికి ట్రై చేస్తుంటది. లాటరీ టికెట్స్ ఇప్పుడు కొంచెం తగ్గినట్టున్నాయి కానీ ఒక టైంలో బీభత్సంగా ఉండేవి. ప్రజెంట్ కొన్ని స్టేట్లో కొన్ని దేశాల్లో ఇప్పటికీ బీభత్సంగా ఉన్నాయనుకోండి. డబ్బు గెలిచి బాగా హ్యాపీగా ఉన్న కదా పెద్దగా ఏం ఉండదు, హ్యాపీగా ఉన్నది వదిలేద్దాం. కానీ మనం అది కాదు, ఇంకొక అది చూడబోతున్నాం. అయితే ఇది వినే ముందే చెప్పేస్తున్నాను, ఇది విన్నాక మీ గుండె పగిలి మీకు కోపం వచ్చే ఛాన్స్ ఉంది. సో నేనేం చేయలేను. అది 2021 కాలిఫోర్నియా. లాటరీ టికెట్లు చాలా మంది గెలుస్తుంటారు, డబ్బులు కూడా వస్తుంటాయి. అయితే కాలిఫోర్నియాలో ఒక ఆవిడ $26 మిలియన్ అన్ని డబ్బుల్ని లాటరీలో గెలుచుకుంది. అవి ఎన్ని కోట్లో మీరే లెక్కేసుకోండి. అది చెప్పాలంటే చాలా బాధగా ఉంటుంది, అందుకే చెప్పట్ల. అయితే నిజానికి ఒక నార్మల్ మనిషి భూమి మీద $26 మిలియన్ లాటరీలో గెలవాలంటే అసలు అది పాజిబుల్ అయ్యే వేనే కాదు. అది ఎంత పాజిబుల్ లో తెలుసా? మనం అంతరిక్షంలోకి రాకెట్ తీసుకుని అలా వెళ్ళిపోయి అక్కడి నుంచి కాలు స్లిప్ అయ్యి కింద పడిపోయే అంత ఛాన్స్. అంటే దానికి అర్థం అసలు అలా జరగదు, అంత పాజిబుల్ ఉంది అన్ని డబ్బులు లాటరీలో గెలవడం. కానీ ఆవిడైతే నిజంగానే అన్ని డబ్బులు లాటరీలో గెలిచేసింది. లాటరీ టికెట్ గెలిచి హ్యాపీగా ఉంది. దానికి ఏం జరగకుండా లాటరీ టికెట్ బాగా మడత పెట్టుకుని ప్యాంట్ లో దాచిపెట్టుకుంది. ఆ తర్వాత పోయి బట్టలు ఉతుక్కొని వాషింగ్ మిషన్ లో బట్టలేసి వచ్చింది. అలా టీవీ చూస్తూ ఉంటే కాసేపు ఆగాక ఆవిడకి ఏం అర్థమైందంటే ఆవిడ ఆ లాటరీ టికెట్ ని ఆవిడ వేసుకున్న ప్యాంట్ లో పెట్టలేదు, ఇంకో ప్యాంట్ లో పెట్టింది. ఆ ప్యాంట్ తీసుకెళ్లి వాషింగ్ మిషన్ లో పడేసింది. తప్ప వెంటనే వెళ్ళి ఓపెన్ చేసి చూస్తే వాషింగ్ మిషన్ లో ఏమీ లేదు. చినిగిపోయిన చిన్న కాగితం మొక్క మాత్రమే ఉంది. అందులో చూడడానికి కూడా ఏం అర్థం కావట్లా. ఇంకా ఆవిడ ఏమీ ఆలోచించకుండా పరిగెత్తుకుంటూ వెంటనే లాటరీ కొన్న స్టోర్కి వెళ్ళింది. అంటే అక్కడ సీసీటీవీ ఫుటేజ్ ఉంటుంది కదా, అది చూపించి అది సేవ్ చేసుకుందామని. అదృష్టం బాగుండి అక్కడికి వెళ్ళి చూస్తే సీసీటీవీ ఫుటేజ్ లో మొత్తం అంతా ఉంది. కానీ దురదృష్టం అంతకంటే మహాద్భుతంగా ఉండి కంపెనీ వాళ్ళు దాన్ని ఒప్పుకోమని చెప్పారు. కనీసం మీరు దాన్ని ముందు వెనక ఫోటోలు తీసి పెట్టున్నా మేము కన్సిడర్ చేసేవాళ్ళము అని అన్నారు. లేకపోతే దీన్ని కన్సిడర్ చేయలేము అని చెప్పారు. జస్ట్ ఆల్మోస్ట్ ఆవిడ కోటీశ్వరాలు అయిపోయింది. వాషింగ్ మిషన్ లో డబ్బులు వేయడం వల్ల ఆవిడ డబ్బులు కోల్పోయింది. నాకు తెలిసి ఆవిడ జీవితంలో మళ్ళీ బట్టలు ఉతకదు. అన్ని కోట్ల రూపాయల డబ్బులు లాటరీలో గెలిచాక బట్టలు ఉతకాలి అని ఎందుకు అనిపించిందో. నేనైతే ఆశ్చర్యంలోనే ఒక సంవత్సరం పాటు అలా కదలకుండా ఉండిపోతానేమో. నేనేమి ఇదంతా సోచ్ చెప్పట్లేదు. బీబీసీ వాళ్ళే వాళ్ళ న్యూస్ లో వాళ్ళ ఆర్టికల్స్ లో వేసారు. $26 మిలియన్ ఎంత అనుకుంటున్నారో తెలుసా? 200 కోట్ల రూపాయలు వాషింగ్ మిషన్ లో పడేసి దాన్ని తీసుకెళ్లి మురికాల్లో పడేసినట్టు అయింది. ఆవిడ సిచ్యువేషన్ లో మీరు ఉండి కామెంట్స్ లో ఏం చెప్పాలనుకుంటున్నారో చెప్పండి. ఇప్పుడు మనం మైకేల్ని చూస్తున్నాం. మన మైకేల్ చిన్నప్పటి నుంచి చాలా పేదవాడు. సరిగ్గా డబ్బు ఉండేది కాదు, ఏ పని ఉండేది కాదు. చిన్నప్పుడు ఎన్నో కష్టాలు పడ్డాడు. జైలు కూడా చాలా సార్లు వెళ్ళొచ్చాడంట. 19 ఏళ్ళు వచ్చేసరికి శుభ్రంగా ఉండి ఏదో చిన్న పనులు చేసుకుంటూ బతుకుతున్నాడు. ఆ 19 ఏళ్ళకే ఒక $11 మిలియన్ $100 కోట్ల రూపాయల పైన అనుకుంటా లాటరీలో గెలుచుకున్నాడు. ఏవుగా బాబు, కోట్లు లాటరీలో గెలుస్తుంటాడు. ఇంకా ఆ తర్వాత మనోడు లైఫ్ ఎలా ఎంజాయ్ చేశాడో తెలుసా? ముందు డబ్బులన్నీ వెంటనే బ్యాంకులో వేసుకొని ఒక పెద్ద లేక్ చూసుకుని ఆ పక్కనే పెద్ద మ్యాన్షన్ ని కొనుక్కున్నాడు. ఓకే, మంచి ఇన్వెస్ట్మెంటే. ఆ తర్వాత మంచి స్టాక్స్ ప్రాపర్టీస్ ఇవన్నీ కొనాలనుకుంటున్నారా? అంత లేదు. ప్రతి ఒక్క రూపాయిని తీసుకెళ్లి బేభత్సమైన పార్టీలు చేసుకున్నాడు. అద్భుతమైన కాళ్ళు కొనుక్కున్నాడు. ఓకే, అదైనా ఇన్వెస్ట్మెంట్ అంటే వాడు బళ్ళు కొనుక్కొని దాచిపెట్టుకోలేదు. ఒక పెద్ద ప్లేస్ కొనుక్కొని ఒకదాంతో ఒకటి కాళ్ళన్నింటినీ గుద్దించి గేమ్స్ ఆర్గనైజ్ చేసి కాస్ట్లీ కాళ్ళన్నింటినీ తర్వాత చెత్త కుప్పల్లో అమ్మేశాడు. ఆ తర్వాత పందాలు మ్యాచ్లు అన్నిట్లో బెట్టింగ్లు. అక్కడికి పోయి డబ్బులు డొనేట్ చేసి వచ్చినట్టు ఓడిపోతూ కావాలని ఓడిపోతూ వచ్చేవాడు. అంటే డబ్బులన్నీ తగలేయడానికి అక్కడికి పోయి వచ్చేవాడు. ఇంకా మనోడు ఫుడ్ హ్యాబిట్స్ పొద్దున్న లేచిన దగ్గర నుంచి సాయంత్రం దాకా 5 స్టార్ హోటల్ నుంచి ఫుడ్ కాకపోతే మనోడు
వినేవాడే కాదు. ఇంకా ఏమేం చేసాడో మనోడికే గుర్తులేవంట. ఇంకా బిజినెస్ మీటింగ్స్ అయితే చెప్పాల్సిన పనే లేదు. బిజినెస్ మీటింగ్లు అంటే తెలిసిందే కదా. ఎన్ని బిజినెస్ మీటింగ్లు అంటే లెక్కేస్తే ఒక 4,000 మంది అమ్మాయిలతో బిజినెస్ మీటింగ్లు అంట. అందరూ మోడల్స్, యాక్టర్స్ వాళ్ళతోనే అంట. ఇమేం చేయండి, 4,000 మంది అమ్మాయిలు. 10 సంవత్సరాల పాటు ఏ కింగ్ కూడా అంతగా ఎంజాయ్ చేస్తున్నాడు ఎప్పుడు జీవితంలో. అలా ఎంజాయ్ చేశాడు. ఇంకా ఆ తర్వాత ఏముంది, 10 సంవత్సరాలు అయిపోయింది. ఆ తర్వాత మనోడి దగ్గర చిల్లు అవ కూడా మిగల. ప్రజెంట్ అయితే మనోడు చెట్లు పొట్లు ఎక్కడున్నా ఎత్తుకొని వాటిని కొట్టుకుంటూ ఆ కట్టెలు అమ్ముకొని బతుకుతూ ఉన్నాడు. ఇంకా ఈ రేంజ్ లో ఇన్సిడెంట్లు అయితే ఇంటర్వ్యూలు బాగా అవుతాయిగా. ఎన్నో న్యూస్ ఛానల్లో అక్కడికి వెళ్ళి ఇంటర్వ్యూలు తీసుకొని అతన్ని చాలా మంది అడిగారు. ఏది అడిగినా ఆయన చెప్పే ఒకటే ఆన్సర్, వాండగా బొక్కగాలాగా. నేను 10 సంవత్సరాల పాటు ఎంజాయ్ చేసిన లైఫ్ మీ లైఫ్ లో ఒక్కరోజు కూడా మీరు ఎప్పుడు ఎంజాయ్ చేయలేదు. ఆ రేంజ్ లో నేను ఎంజాయ్ చేశాను. నాకు ఎటువంటి బాధ రిగ్రెట్స్ ఏమీ లేవు. మీ మొహాల్లో మీ జీవితంలో ఒక్కరోజు కూడా అలా మీరు చూసే ఛాన్స్ కూడా లేదు అని చెప్పి ఎవడు అడిగినా ఇదే చెప్తున్నాడు. సో మీరేమంటారో కామెంట్స్ లో చెప్పండి. వీడియో నచ్చుంటే ఒక లైక్ కొట్టేయండి. మీరు లాటరీలోని డబ్బులు గెలిస్తే మనోళ్ళ ఎంజాయ్ చేస్తారా లేకపోతే సేవింగ్స్ అని దాచి పెడతారా కామెంట్స్ లో చెప్పండి. వీడియో నచ్చుంటే లైక్ కొట్టండి. ఇలాంటి వీడియోస్ ఇంకా కావాలంటే మా ఛానల్ ని చెక్ చేసి చూడండి. బాగా నచ్చితే మీ ఫ్రెండ్స్ కి షేర్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంట కొట్టడం మర్చిపోకండి. లేకపోతే వీడియో పెట్టినప్పుడు నోటిఫికేషన్స్ రావు. థ్యాంక్ యూ.